যাচ্ছি রেস্টুরেন্ট। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে এখানে আমাদের তারা সবাই কিন্তু খাবার গ্রহণ করছেন। আপনারা দেখেন, ঢাকাইয়া খাবার না, এটা হলো চট্টগ্রামী খাবার, মানে কক্সবাজারি খাবার। অনেক আইটেম আছে এখানে, আপনারা দেখেন, অনেক আইটেমের মধ্য দিয়ে কিন্তু তারা খাবার গ্রহণ করছেন। তুমি কই আছলায়? যাই হোক, খাবার গ্রহণ করছেন সবাই, আমরাও খাবারে বসে যাচ্ছি। সবাই দেখছেন, আনন্দ উল্লাসের সাথে কিন্তু খাবার গ্রহণ করছেন সবাই। দেবা, আমারে দিও। শুটকি দাও। শুটকি দাও। বিসমিল্লাহ। আস্তে আস্তে লও, উলু করিও না, খাওয়া লইও না। না, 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 তোমরা কেন দাও? আমরা ভাই মিলে। আর তোমরা খালি বাদে। লেবু, লেবু নাই। কক্সবাজারের নি খাবার পর্ব চলছে। কেমন ভালো আছো তো? আর সারাদিন তো এই তুমি উপাস। তুমি মুখখান উঠে হয়ে গেছে কি একবারে? আমার গোলাম হোসেন মামা লাগাল। কত সুন্দর ঘুরতা ঘুরতা, হ্যাঁ? ঘুমাইবা এখন। তরকারি কই? তার নাই তরকারি। মামু কই বেটা খাইরা নি? ভাই, আমরা কক্সবাজার আছি, কক্সবাজার আই আমরা পয়লা ভাত খাইলাম। হোটেল, ঢাকা হোটেল নাকি ঢাকা? ঢাকা রেস্টুরেন্ট। তো ভর্তা লইতাম ওখানে, ভর্তা। না, আমার তো ভালো লাগছে। আমার কাছে মামুর কাছে মনে ভালো লাগছে। তো সব মিলিয়ে আমরা খাইলাম, এটা আসলে আনন্দের একটা খাওয়া, খুব মজা লাগে, এর লাগি আমরা একটা স্মৃতি হিসাবে তুলে রাখলাম, কিন্তু আপনারা শেয়ার করেন। আপনারা লগে থাকুক আর এনজয় করুক আমরার লগে। আমরা একটু পরে যাইমু সমুদ্র সৈকত, ওখান থেকে আপনারা দেখেন। সব আমরার মানুষ। আর আমরা ও, শামসুদ্দিন ভাই, সব আমরা এক লগে আইছি আর কি। মুখে আঙ্গুল লাগাই দাও। এটা কিয়াত মাছ? এটা কিয়াত মাছ? এটা কিয়াত মাছ ও? নুরুদ্দিন ভাই, কিয়াত মাছ? পোয়া মাছ, পোয়া মাছ। পোয়া মাছ? সমুদ্রের অনেক মাছ আছে, সমুদ্রের মাছগুলো অনেকে খাচ্ছেন। আমরা সবাই মিলে এখানে বসে খাচ্ছি এই হোটেলে। এটা কি মাছ ভাই? পোয়া, সমুদ্রের মাছ, সমুদ্রের। এই যে সমুদ্রের মাছ দেখেন। মাছ মজা নি? এটা মাছ আমি বাইরের দেশে খাইছি, এটা ঠিক আছে। এটা হলো পোয়া মাছ, এটা সমুদ্রের মাছ। হ্যাঁ, না না, এটা পোয়া মাছ, পোয়া মাছ। ভাই, মজা নি খানি, মজা নি? কামাল ভাই, খানি মজা নি? ভালা লাগে। আর খাইছিলা নি ভাত কক্সবাজার না পয়লা? পয়লা খাইলা নি? ভাত মজা আছে না নি? মজা নি রবো? ভালা আছে না নি? খুব ভালা খানি দিছে রবো। কত ডাইল। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা পোয়া মাছ দি খাইলাই, বাদে আপনারা লগে মাতিব নে। ভাই বইন অকল প্রবাসো যারা আছইন, সব লগে থাকবা আর আজকে এনজয় করবা সব কিছু। আল্লাহ হাফেজ। পোয়া মাছর খানি চলে আছে, পোয়া মাছ। প্লাসও মারো। ও প্লাসও মারো, প্লাসও। ও দোকানত প্লাস।